ដើម្បីទទួលបានព័ត៌មានថ្មីសូមចុច Subscribe ហើយចុចសញ្ញារូបកូនតាំងសូមអរគុណ វិទ្យុ ពរវត្តជូបជាវិទ្យុ ឯករាជ្យ របស់ប្រិយមិត្តខ្មែរគ្រប់និន្នាការនយោបាយ នៅលើពិភពលោក មានបាវចនាអន្តរព្រលឹងខ្មែរ នឹងដាស់ស្មារតីខ្មែរឲ្យភ្ញាក់រលឹកសេចក្តីគិត ដល់សាមគ្គីភាពនៃបុព្វបុរសយើងក្នុងការរក្សាកេរដំណែលវប្បធម៌និងអរិយធម៌ដ៏បវរទុកជាជំហរឲ្យយើងនាំគ្នាយកមកធ្វើការអនុវត្តដើម្បីរំដោះដណ្ដើមឯករាជ្យពីគ្រប់អាណានិគមនិយមបរទេសបំបាត់របបផ្ដាច់ការបញ្ចប់របបរាជានិយមសក្តិភូមិបញ្ចប់វត្តមានលទ្ធិកុម្មុយនីស្តនៅកម្ពុជា តាមរយៈផែនការយុទ្ធសាស្ត្រនិងយុទ្ធវិធីនៃក្រមព្រឹក្សាជាតិអន្តរការក្នុងគោលដៅសម្រេចលទ្ធិប្រជាធិបតេយ្យសេរីនិយមពិតប្រាកដឲ្យបាន ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់ វត្ថុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិដែលតាក់ទងស្ថានភាពនៅកម្ពុជាទី1ដោយសេចក្តីថ្លែងការណ៍រួមនៃក្រុមប្រឹក្សាសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិនៅហ្សឺណែវបានទទួលប្រតិកម្មពីគ្រប់ទិសទីយើងយល់ថាជាការចាំបាច់និងមានសារៈប្រយោជន៍ណាស់ សម្រាប់ប្រជាជាតិខ្មែរដែលត្រូវតែស្ដាប់និងវិភាគឲ្យយល់ច្បាស់ដូច្នេះយើងសូមផ្សាយការបកប្រែសេចក្តីថ្លែងការណ៍រួមនេះជាភាសាខ្មែរដែលវត្ថុបដិវត្តកាឈូកបានផ្សាយកាលពីថ្ងៃ21មីនាឆ្នាំ2018គឺជាសេចក្តីថ្លែងការណ៍រួមនៃក្រុមប្រឹក្សាសិទ្ធិមនុស្សនៅហ្សឺណែវកាលពីថ្ងៃទី21មីនាឆ្នាំ2018សូម ប្រជាជាតិខ្មែរធ្វើការពិចារណារកដំណោះស្រាយជូនមាតុភូមិនិងប្រជាជាតិខ្មែរឲ្យបានទទួលភាពវិជ្ជមានសេចក្តីថ្លែងការណ៍រួមស្ដីពីស្ថានភាពនៃសិទ្ធិមនុស្សនៅកម្ពុជាក្នុងកិច្ចពិភាក្សាជាទូទៅក្នុងសន្និបាតលើកទី38នៃក្រុមប្រឹក្សាសិទ្ធិមនុស្សនៅក្រុងហ្សឺណែវថ្ងៃទី21មីនាឆ្នាំ2018សូមគោរព លោកប្រធានប្រទេសនូវែលសេឡង់ធ្វើសេចក្តីថ្លែងការណ៍នេះក្នុងនាមនៃក្រមប្រទេស45សេចក្តីទាំងស្រុងនៃសេចក្តីថ្លែងការណ៍នឹងបញ្ជារាយនាមប្រតិភូគាំទ្រនិងត្រូវចេញផ្សាយតាម Extranet ឬបណ្ដាញខាងក្រៅសហគមន៍អន្តរជាតិ បានផ្ដល់ការគាំទ្រខ្លាំងក្លាដើម្បីអភិវឌ្ឍប្រជាធិបតេយ្យក្នុងកម្ពុជា ក្នុងរយៈពេល 25 ឆ្នាំមកនេះ ចាប់ពីរដ្ឋធម្មនុញ្ញកម្ពុជាបានលើកកម្ពស់ទ្រទ្រង់ដំកល់លទ្ធិប្រជាធិបតេយ្យសេរីពហុបកនាទសវត្សរ៍កន្លងមកយើងអបអរការឈានលឿនដើរទៅមុខដែលកម្ពុជាបានធ្វើចាប់ពីមានការចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងសន្តិភាពប៉ារីសឆ្នាំ 1961 សញ្ញាវិជ្ជមានរួមមានការបោះឆ្នោតជាតិក្នុងឆ្នាំ2013និងការបោះឆ្នោតឃុំសង្កាត់ក្នុងឆ្នាំ2017បានទទួលជោគជ័យបង្គួរ នៅពេលដែលយើងកំពុងខិតទៅរកការបោះឆ្នោតគ្រោងទុកនៅថ្ងៃ29កក្កដាឆ្នាំនេះសុទិដ្ឋិនិយមរបស់យើងពីមុនត្រូវបានជំនួសវិញដោយការព្រួយបារម្ភដ៏ជ្រាលជ្រៅពីភាពធ្លាក់ចុះខ្លាំងថ្មីៗនៃសង្គមស៊ីវិលនិងសិទ្ធិនយោបាយនៅកម្ពុជាជំហានដើរថយក្រោយរួមមានសញ្ញានៃការកើតឡើងជាការគៀបសង្កត់លើអ្នកនយោបាយ ប្រឆាំងលើសង្គមស៊ីវិលនិងលើបណ្ដាញព័ត៌មានមីឌាយើងរួមចំណែករំលែកនិងយល់ស្របពីកង្វល់ដែលឧត្តមស្នងការនិងអ្នករាយការណ៍ពិសេសរបស់អង្គការសហប្រជាជាតិបានគូបញ្ជាក់សង្កត់ធ្ងន់ស្ដីពីចំណាត់ការដោយរដ្ឋាភិបាលកម្ពុជាដែលកំពុងជីកគាស់បំផ្លាញរំលើងការបោះឆ្នោតដោយសេរីយុត្តិធម៌ដែលគួរឲ្យជឿទុកចិត្តបានក្នុងខែកក្កដាឆ្នាំនេះ
ការបោះឆ្នោតណាមួយត្រូវតែមានភាពសេរីយុត្តិធម៌និងគួរឲ្យជឿទុកចិត្តបានទើបរដ្ឋាភិបាលកម្ពុជាអាចរក្សានៅនិធានុគលភាពរបស់គេបាន សិទ្ធិមនុស្សអន្តរជាតិដែលទទួលបានការផ្តល់សិទ្ធិបានពីកម្ពុជានិងរដ្ឋធម្មនុញ្ញកម្ពុជានិងសេចក្តីថ្លែងការណ៍សិទ្ធិមនុស្សរបស់អាស៊ានបានធានាការពារនិងបញ្ជាក់បន្ថែមពីសិទ្ធិពីសេរីភាពក្នុងការបញ្ចេញមតិនិងសេរីភាពសមាគមនិងសិទ្ធិពលរដ្ឋដើម្បីចូលរួមក្នុងរដ្ឋាភិបាលតាមរយៈការបោះឆ្នោតដោយសេរីយុត្តិធម៌គួរឲ្យជឿទុកចិត្តបានដែលត្រូវធ្វើតាមពេលវេលាកាលៈទេសៈនិងក្នុងតម្លាភាព ក៏ប៉ុន្តែយើងក៏សម្គាល់ក្នុងក្តីកង្វល់និងក្តីបារម្ភពិសេសថាក្នុងខែកន្លងមកថ្មីៗនេះមានការគៀបបំបិតកម្រិតលើសារព័ត៌មាននិងសង្គមស៊ីវិលទូទាំងប្រទេសរួមមានការបិទឬព្យួរអង្គការក្រៅរដ្ឋាភិបាលជាច្រើននិងសហគ្រាសសារព័ត៌មានឯករាជ្យមេដឹកនាំកែមសខានៃបក្សសង្គ្រោះជាតិ ត្រូវបានគេចាប់ឃុំឃាំងពីថ្ងៃ3កញ្ញាពីពន្ធប្រពលមកហើយចាប់ពីពេលនោះមកគេបានបំបិតសិទ្ធិរួមមានការជួបមេធាវីនិងសិទ្ធិការពារខ្លួនឯងតាមរយៈជំនួយស្របច្បាប់តាមជំរឿរបស់គាត់ការដែលតុលាការបន្តពំប្រំដល់លែងកាន់សខាឲ្យនៅក្រៅឃុំជាបណ្ដោះអាសន្ន ក្នុងដំណើរការនីតិវិធីគឺនាំឲ្យមានការព្រួយបារម្ភខ្លាំងបើយោងទៅតាមសុខភាពលោកកែមសខាដែលកំពុងត្រួតត្រោមបក្សសង្គ្រោះជាតិត្រូវបានរំលាយដោយសាលក្រមតុលាការកំពូលកាលពីថ្ងៃ16វិច្ឆិកាឆ្នាំ2017ឆ្នាក់ដឹកនាំបក្សសង្គ្រោះជាតិ136នាក់ត្រូវបានហាមឃាត់មិនឲ្យធ្វើសកម្មភាពនយោបាយរយៈពេល5ឆ្នាំហើយអាសនៈនៃបក្សសង្គ្រោះជាតិតាមមូលដ្ឋាននិងថ្នាក់ជាតិ ត្រូវបានគេយកទៅចែកចាយឲ្យសមាជិកនៃបកកណ្ដាលណាចឬបកដតីទៀតដែលមិនត្រូវបានប្រជាជាតិបោះឆ្នោតឲ្យយើងមានការព្រួយបារម្ភជាពិសេសពីស្ថានភាពដែលប្រធានកម្មសុខាកំពុងទទួលក្រោយពីត្រូវបានគេចាប់ដោយបំពានរបាយការណ៍ប្រាប់ថាគាត់រស់ដាច់ស្រយាលពីគេពុំទទួលបានការថែទាំជំងឺដោយសមស្របទេ ក្រោមការតាមក្លំមើលបែបមិនសមរម្យនិងថាត់ក្នុងស្ថានភាពអាក្រក់ដល់តែទៀតដូចជារស់ក្រោមពន្លឺអគិសនីជានិច្ចជាកាលយើងអំពាវនាវឲ្យមានការដោះលែងជាបន្ទាន់នៅអ្នកជាប់ឃុំនយោបាយរួមមានលោកកែមសខាផងដែរយើងទទូចឲ្យកម្ពុជាតែងតាំងឡើងវិញនៅសមាជិកជាប់ឆ្នោតនៃបក្សសង្គ្រោះជាតិទាំងអស់ទាំងថ្នាក់ជាតិ ទាំងថ្នាក់មូលដ្ឋានជាតិទៅក្នុងអាសនៈរបស់គេរៀងៗខ្លួនហើយលោកចៅវិសោធនកម្មច្បាប់ស្ដីពីបកនយោបាយដែលផ្ដល់លេសទូលំទូលាយជាមូលដ្ឋានដើម្បីរំលែកគណៈបកនយោបាយនានាដំណើរការបោះឆ្នោតណាដែលហាមឃាត់បកជំទាស់ដល់ធំណាមួយដោយបំពានមិនអោយចូលរួមការបោះឆ្នោតនោះនឹងពុំអាចទុក ជាស្របច្បាប់ឬត្រឹមត្រូវបានទេយើងអំពាវនាវសូមឲ្យរដ្ឋាភិបាលកម្ពុជាចាត់វិធានការចាំបាច់ទាំងអស់ដើម្បីធានាឲ្យមានការបោះឆ្នោតឆ្នាំ2018ក្នុងសេរីភាពយុត្តិធម៌និងគួរឲ្យជឿទុកចិត្តបានហើយកុំឲ្យហួសពេលជាពិសេសយើងទទូចឲ្យមានការបោះឆ្នោតដែលធ្វើឡើងក្នុងបរិបទសន្តិភាព គ្មានអំពើគំរាមកំហែងចាប់ចងដោយបំពានគ្មានអំពើគំរាមបំភ័យមានការធានាជាកាតព្វកិច្ចអន្តរជាតិសម្រាប់សិទ្ធិមនុស្សដែលមានសារៈសំខាន់ដើម្បីឲ្យដំណើរការបោះឆ្នោតប្រកបដោយជោគជ័យមានការធានាឲ្យមានសិទ្ធិបញ្ចេញមតិដោយសេរីសិទ្ធិសារព័ត៌មានសិទ្ធិ សមាគមសិទ្ធិរួមប្រជុំហើយនិងសន្តិភាពដែលត្រូវបានគោរពការពារបំពេញបានទាំងស្រុងជាបន្ថែមយើងទទូចឲ្យរាជរដ្ឋាភិបាលកម្ពុជាត្រូវបន្ថយការប្រើប្រាស់វិធានការច្បាប់វិធានការរដ្ឋបាលនិងវិធានការពន្ធដារធ្វើជាឧបករណ៍នយោបាយប្រឆាំងបកប្រឆាំងប្រឆាំងអង្គការសារព័ត៌មានមីឌៀប្រឆាំងសង្គមស៊ីវិល និងសកម្មជនការពារសិទ្ធិមនុស្សហើយជាងនេះទៀតរដ្ឋាភិបាលត្រូវសារើច្បាប់ស្ដីពីសមាគមនិងអង្គការ
ฉบับใดปีสหชีพฉบับปรมตอนในกัมพูชาหนึ่งสารเรือวิสาธนกรรมได้บานเทือกเรือรัฐธรรมนูญปะเรบบัตนโยบายเตยแต่เชียปะเรบบัตมวยได้ปะประชังเนียนเนียสังคมสิวิลหนึ่งองค์การมีเดียอาจดำเนินการเมียนรัฐเพียบ บำเพ็ญมกเนื้อสลบตามฉบับเขมียนกาไพคลาดเขมียนกากลมเรียมเขมียนกากำรัดบังคับบังคอมเขมียนกาบำเปลี่ยนยืงสเตอร์แต่แปรตรุ่งกล่าวปิดบานดังลือปีตัวสนะกัดได้เพรสิตเนียเรียกาปิเซนในองค์การสหประชาชาติบานทวนในประเทศกัมพูชากาปิดไงพร้อมดอลไงดับบนมีเนื้อปิปอนดับปรมใบยืง สมฤทธิ์ตักจัดอย่างคลั่งคล้าเอารัฐบาลกัมพูชายกจัดตกได้อย่างละอ้อนเลยใส่กระไดกลายนรมลักระบอบโลกไซโรนัสมิดกลายปิดตัวสนะเป็กนี่โยงตามเอาไว้ได้ยืงบานดังหรือยืงตัวตู้ช่อมอัยกัมพูชาจัดวิทยาการครบแบบอย่างแต่งอ้อจะจำบัดนำไปเชียร์เวียงดังบันทอยการกลุ่มเรียมกลมหายหนังกาสองสัก ตัวเลือกจนแต่งลายนาได้บานสหการเฉมวยองค์การสหประชาชาติขนงยนต์ตะกาสถิตมนุษย์รวมเมียนสักการมาจนกาเปียสถิตมนุษย์หนึ่งสักการมาจนในองค์การสังคมสิวิลดอเตียดยืงรงจำปรองเปรียบกลวนเฉียสรันดำใบความเตรอการอนุวัตตามการพัดดอลจุ่มนุ้ยดำใบปงเริงปลอบป้อนประเทศทปไตในกัมพูชายืงตัวตุ้ยสม มีการจับอารมณ์สหการอันตรายเชียบบรรทบเลือสถานภาพปัจจุบันในกัมพูชาหายยืงหนึ่งดาวปีนัดบรรทายเตลือการจับอารมณ์เรากรมประชาสถิตมนุษย์บาสถานภาพสถิตมนุษย์ในกัมพูชาผมเมียนกากายลมอตีขนงจุ่มเฮียนชั่ว เราการบอชนาวเนียคายกะกะดาขังมุกยังส้มจุ่มรุ้งหนึ่งเลือดตะเจ็ดเอาอดดอมสนองกาในสถิตมนุษย์ตามดานสถานการณ์ในกัมพูชาขนงกาพดรอบายกาพดรอปอดเมียนสังขัยขนงอันตระซอนในบาทมุนซอนในบาทคายมิถุนาปีปอนดับประบายในกรมประชาในสถิตมนุษย์ในเปิดในกัมพูชากำปองบรรโตจมเฮียนเลือพลอยอะปีวัดยังส้มตัวตู้ จุมรุ่งอ้อยรัฐบาลกูรบอ้อยบ้านเป็นเล่งเฉียมมุ่นในกัตตปะกิจหนึ่งกิจสัญญาเนียนเนียสในปีสถิตมนุษย์เฉียมมูลฐานในลัทธิประชาธิปไตยเสรีปะหุปะปัดปัดโดยได้รับทัดทอมรุ่งกัมพูชาช่างบ้านนำไปเจียประโยชน์สำหรับขมายครบครบคเนียขยมส้มกรบออกกลโลกประเทศ เลือกแรงแต่ประเทศในขนงอาซีเพียคเนประเทศแคนาดาบารังอัลมองฮอลล์ลองสหรัฐอเมริกประเทศอังกฤษบางกอนโตรสกเดย์ไลน์การรวมนี้ชมพูสกเดย์ไลน์การรวมในกรมประชาสถิตมนุษย์ในเยอรมนีปะประชาชนเจ้าท้าอันตรายเชียดบานเลือกยกการประชุมนี้เพื่อเชื่อวิธีการนโยบายประชังระบบพนมเปญได้คอมกาเปียสันติเพียบ สเทระเพียบหนึ่งอภิวัตประเทศคณะป้าสงครเจ้าบานความตรอสกเดชแรงการแต่งสรงหนึ่งเป็นตุ่มหังปฏิวัติการชุกความตรอแต่งสรงแต่โยธาดำนอสไรวิจเมียนเตยเทอเจียปีดำหนักดำหนักตีมวย อนุวัตกิจปรองเปลี่ยงปารีมาไปใบตุลาไม่ปวนปรำบริการสมุยสำราญบันไอกระเรียดหนึ่งโปรณะเพียบตะใดในกัมพูชาสั้นรู้เตอร์ปลายยนตกาตีปีหรือรัฐธรรมนูญทำไมสอบตามธรรมนูญองค์การสหประชาชาติสอบตามสกเดชแรงกาสถิตมนุษย์ครบเกรงดาวองค์การสหประชาชาติหนึ่งกรมประชาชาติอันตรากาลเฉพาะปัจจุบันแต่ผมบานเจ้าหัตถลิกา ชียมวยบอลเต้แต่งสายสปรัมแต่บานสนาสมอยหนสันจอจาเฉมวยปะประชังเพื่อออยเมียนกากรบสถิตมนุษย์นังสไรเพียบในยุบายองค์การคลอมเมอร์สถิตมนุษย์ยุมมอนไรวอดได้เมียนมูลฐานในขนงสหรัฐอเมริกบานนริกกดดอมกรมประชาสถิตมนุษย์
ในองค์การสหประชาชาตินี้ถ้ามันบานจัดวิธีนาการตั้งรังบังคับอภรรพเงี้ยหมกโรคเพียบโรคกระไดโกรบสถิตมนุกโรคลัทธิประชาธิปไตยแรงเวงเตบานตรัมแต่บัญชัยประติกรรมเจสัมได้กลุ่มเรียมดอนเตียตรงเวอร์รมลูบสถิตมนุนังสถิตนโยบายแต่มันจัดวิธีนาการเจดดมกับพวนคือบันไดเอาระบบนี้เมื่อรัฐเพียบเพื่ออำเภอไพรไซบันต่อเตียด สหรัฐอเมริกาตามระยะฉบับประเทศสเปียบานอนุมัติการปีทั้งไงมาเผยใบมีเนียปีปอนดับรำไบลบเจ้าตรงท่าวิกาเชื่อจำนวนไอ้กัมพูชีแต่บาฮอนแซนดอกคลุนทอยกร้อยเอาเมียนสเปียพอมาดาแล้วกัมพูชีลังวิ่งนู้สหรัฐอเมริกานั่งพัดดอลจำนวนไอ้กัมพูชีลังวิ่งที่ปีปฏิวัติประกาศยกย้อนท่าระบบไอ้ขนมเชียงสับทั้งไงในกัมพูชีผมไอ้พัดดอลโซแพ่แมงกอล จุนประเจเจตขมายเจตตัวเตยบานเต้แต่งพนายสถิตมนุษย์แต่งพนายสถิตนโยบายแต่งพนายอภิวัตสังกุมรัฐบาลอาควะฮอนซานไอกับปะกระดับกระดับสถาบันแต่งอ้อบำบัดหนึ่งบำบัด สัตย์สไรเพียบในประเจเจตขมายปรุปะสังกรุจเจ้าขมิ้นอำนาจขมิ้นอติปนเลปะประเจจุนดำใบเกอาจเป็นรัตเพียบบำรามิตรภูมิกรรมประเจนังประเจเจตขมายมาไล่พระปัจจบันครองปะริบบัดแบบนี้ปะสังกรุจเจ้านังปะดอเตียดคือเจียปะวงสัตชลุสัตปราสัตโกได้เจจมในระบบวงสัตคลาวงสัตเต่าหรือปะประเจจุนยุนวงสัตโก สัตปราสัตชลุปมอาจเรียกซาต้นระยะเพียบเช็ดอันบาลันตามกาบ่มไพ่บรรลัยวงสัตคลาสัตเต่าเอาเวียกุรบมันซีสัตโกสัตชลุบานเต้ปฏิบัติการชุกสมบัญเชธาโกดังปีสำคัญในกิจกรมเปลี่ยนปารีมาเผยใบตุลามือปอมประบุรกายสมุยติมุยคือกาเปียไอกระเรียดนังโปรณะเพชรตะไดกัมพูชีขนมอาติเพียบ นี่กันปรมเปรียงปุ่มตอนบานอนุวัตเอาสมรัฐบานในลอยเต้ประหดกรมอาควะเวียปลอกกาธากันปรมเปรียงปารีมาเผยใบตุลาลมาปวนประบุรกายสมวยนี่สลับบัตเตอร์ไฮ เนตได้อาจเทวเอาไอ้กัจปรมเปลียงนี่สำหรับบ้านคือประเจจจนปมบังการนิเตรัตกรุบสถิตสไรเพียบลัทธิประเจตปไตยขนองรบบเสรีปะหุปะบาคัมปเชียบานตัดตัวไอ้กระเรียดปรนักเพียบตะได้หายนุกาปุงเร่งนิเตรัตคือเจมกเงี้ยนังกะระนายกัจในประเจจจขมายครบจำนวนตามยนตการในสถาบันรัฐได้เทวเอาเมียนกาพลับโล ธนาดักน้อมตามกาบอชนาทขนงกากรุบชันเตะในประเจเจตขมายกุลาแตงปีนี้คืออันตรายเจ็ดได้เตยแต่ความตรอประเจเจตขมายเอาสำรับบานให้คือประเจเจตขมายคนนั้นได้เตยแต่เรื่องบอมราปีจนประกาศฮอนซานปะประเจจุนหนึ่งเรื่องบอมราปีรบบอมเรียเจนในยมตีปีสีแปะบอมราอาควะฮอนซานอายองยุนหาดังบรรทออทรงกระลุงเจอมวยปะขบ จิตฮอนเซนมาไพ่ปรำเฟลชนะหมอกหายโดยในยุทธวิธีปฏิบัติการชุกคือบังการนั่งปุ่งรังกำลังเนสนาฮาจิตเชื่อกรมตีใบดำใบสำรับอ้อยบ้านนกโกลดาวในกิจปรมเปลียงปารีมาไพ่ใบตัวลามไปปอนปรำบุญโดยเก้าสมุยดักน้อมดาวตัวสนะวิสัยในปฏิบัติการชุกคือเจียยุทธวิธีจำบัดดำใบสร้อยสร้องประจิตจิตขมาแต่งมูลเพราะประจิตจิตขมาที่มวยกิเลน ตกจัดเลือระบบในกาฮอนซานปะประเจจุนอายองกับยายุนในห้ายที่ปีโปรเกเราอาจัด โดยไตรคลาดนุยนึงสันตุในปะสังกรุเจ้าคือกิเลนตกจัดเลือกาเบาพระมาดองหายมาดองเตียดในปะสมกระลมกบัดเจียดสะกระเดพูมเรียเจียนในยมเบาพระประเจเจียดขมาอ้อยเทวเจียมมิดโจเพลิงสามสับบนชนะหมอกหายพรัวตายกล่องวัดตัวชนะวิสัยรมดอกกัมปเจียนหนึ่งรมดอกประเจเจียดขมาพรัวโกลดายในกัจปรเปลียงปารีมาไพใบตุลามไปปอมประบุรกายสมุยคือตีมวยเตรียมเตียไอเกรียดหนึ่ง ปรนเพชรตะไดกัมพูชีที่ปีเตรียมเตียสถิตไรเพียบชุนประเจเจตขมายโดยชนะปะเดวัตกาชุกปลอกกะ
ក្រុមត្រូននឹងលើកទឹកចិត្តឲ្យក្រុមឬអ្នកនយោបាយខ្មែរនានាបង្រួបបង្រួមគ្នាសាមគ្គីគ្នាជាក្រុមទី3ដឹកនាំដោយខ្មែរស្នេហាជាតិស្រឡាញ់សិទ្ធិសេរីភាពស្របតាមកម្មវិធីនិងគោលការណ៍នៃបដិវត្តន៍ការឈូកដូច្នេះវត្តមាននៃកម្លាំងខ្មែរស្នេហាជាតិ ទីមួយគឺដើម្បីចូលរួមដោះស្រាយក្នុងការចរចាបំរើកម្ពុជានិងប្រជាជាតិខ្មែរជាការដាក់លក្ខខណ្ឌនានាមុនការបោះឆ្នោតពេលបោះឆ្នោតនិងក្រោយពេលបោះឆ្នោតក្នុងក្របខណ្ឌដំណោះស្រាយនៃក្រមប្រឹក្សាសិទ្ធិមនុស្សនិងក្នុងក្របខណ្ឌនៃកិច្ចព្រមព្រៀងប៉ារីស 2390 ដើម្បីរក្សាការពារប្រយោជន៍កម្ពុជានិងប្រយោជន៍ប្រជាជាតិខ្មែរនៅចំពោះមុខបកហ៊ុនសែនក្បត់ជាតិដាច់ការនិងចំពោះមុខបកសង្គ្រោះចៅសុំក្រឡុំក្បត់ជាតិហើយនឹងតតល់ជាមួយបរទេសជាអាណានិគមយួននិងចក្រពត្តិសេដ្ឋកិច្ចចិនទី3មូលនិធិបែកតែលស្មាន់ ស្តីពីគុណភាពនៃលទ្ធិប្រជាធិបតេយ្យប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារនិងអភិបាលកិច្ចគេធ្វើរបាយការណ៍ពីឆ្នាំម្ដងលើកនេះគឺជារបាយការណ៍ទី8ពីថ្ងៃទី1កុម្ភៈ2015ដល់ថ្ងៃទី31មីនា2017ប្រទេសខ្មែរបានទទួលលេខរៀង 103លើប្រទេសមរយ11ប្រាំបួនក្រនបើជាងលាវលេខ101ខ្មែរបានពិន្ទុត្រឹម4ភាគ10ដែលមានន័យថាពិន្ទុសូន្យអន់ជាទីបំផុតពិន្ទុ10ល្អជាទីបំផុតការសិក្សានេះស្តីពីប្រព័ន្ធប្រជាធិបតេយ្យប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារសេរីប្រព័ន្ធអភិបាលកិច្ចធ្វើដោយអ្នកឯកទេសជំនាញកំពូលក្នុងពិភព លោកចំនួន300នាក់មានក្រុមអ្នកសារព័ត៌មានមកពីប្រទេសដែលស្ថិតនៅក្នុងគោលដៅខាងលើនេះដែរគេសង្កេតឃើញថាមាននិន្នាការដូចគ្នានៅតាមប្រទេសកំពុងអភិវឌ្ឍស្ទើរតែទាំងអស់នៅក្នុងពិភពលោកគេនិយាយពីប្រព័ន្ធនយោបាយតាមបែបប្រជាធិបតេយ្យប្រព័ន្ធសេដ្ឋកិច្ចទីផ្សារសេរីនិងប្រព័ន្ធអភិបាលកិច្ចនៅកម្ពុជាគេឃើញការធ្លាក់ចុះយ៉ាងខ្លាំងជាគំហុកក្នុងរយៈពេល 15ឆ្នាំកន្លងមកនេះគេបានពិនិត្យពីការគ្រប់គ្រងរដ្ឋការចូលរួមក្នុងវិស័យនយោបាយការគោរពច្បាប់នីតិរដ្ឋស្ថិរភាពស្ថាប័នប្រជាធិបតេយ្យនិងសមាហរណកម្មនយោបាយនិងសង្គមប្រទេសកម្ពុជាធ្លាក់ចុះអាក្រក់ខ្លាំងជាងប្រទេសវៀតណាមនិងម៉ាឡេស៊ីហើយកម្ពុជាមិនអាចប្រៀបបានទៅសិង្ហបុរីឬហ្វីលីពីនបានទេព្រោះកម្រិតនៃការអភិវឌ្ឍ សង្គមសេដ្ឋកិច្ចការរៀបចំទីផ្សារនិងការប្រកួតប្រជែងស្ថិរភាពរូបិយវត្ថុនិងតម្លៃទ្រព្យសម្បត្តិឯកជនរបបសុខុមាលភាពលទ្ធផលនៃកំណើនសេដ្ឋកិច្ចនិងនិរន្តរភាពពុំមានស្ថិរភាពច្បាស់លាស់ឡើយព្រោះមានភាពស្មុគស្មាញទាំងសមត្ថភាពក្នុងការដឹកនាំទាំងប្រសិទ្ធភាពនៃការប្រើប្រាស់ធនធានរដ្ឋទាំងការកសាងប្រព័ន្ធ សម្រាប់ចិត្តបែបឯកច្ឆន្ទនិងទំនាក់ទំនងអន្តរជាតិគេសង្កេតឃើញមានការបង្រួមលំហប្រជាធិបតេយ្យសម្រាប់ក្រុមអ្នកនយោបាយប្រឆាំងនិងអង្គការសង្គមស៊ីវិលការកែតម្រង់សេដ្ឋកិច្ចនិងភាពបន្តិចបង្អាក់ធ្វើឲ្យធ្លាក់ចុះលទ្ធផលនៃការគ្រប់គ្រងរបស់ក្រុងភ្នំពេញបណ្ដាលឲ្យភ្នំពេញទទួលបានពិន្ទុចុះគឺ4ភាគ10 សូមបញ្ជាក់ផងដែរថាបណ្ឌិតម៉ាគីសខាបូមជាអ្នកនិពន្ធចម្ពោះស្រាវជ្រាវវិយដំឡៃលើកម្ពុជា លោកពលថាកម្ពុជាគឺជាប្រទេសផ្ដាច់ការនិយមរឹងរូសអវិជ្ជមានជាច្រើនឆ្នាំមកហើយសេដ្ឋកិច្ចមានជោគជ័យតែជាជោគជ័យសម្បកក្រៅ កំណើនសេដ្ឋកិច្ចនឹងគ្មានចេរភាពទេព្រោះគ្មានដំណើរការទីផ្សារសេរីជាមូលដ្ឋាននៅកម្ពុជាព្រោះគ្រប់គ្រងតាមប្រព័ន្ធរដ្ឋតាមការត្រួតពិនិត្យនាំឲ្យគោលការណ៍តុល្យភាពឆែកអិនបាឡង់ចុះទន់ខ្សោយ
ដូច្នេះដំណោះស្រាយដើម្បីបំរើកម្ពុជានិងប្រជាជាតិខ្មែរឲ្យបានពិតប្រាកដជាក់ស្ដែងគឺជាដំណោះស្រាយទី1ដើម្បីបំរើលទ្ធិប្រជាធិបតេយ្យនៃប្រជាជាតិខ្មែរទី2ដើម្បីអភិវឌ្ឍសេដ្ឋកិច្ចទី3ដើម្បីពង្រឹងអភិបាលកិច្ចល្អហើយគឺជាដំណោះស្រាយដែលឈរលើមូលដ្ឋាន ឯករាជ្យនិងពលរដ្ឋភាពទឹកដីកម្ពុជាជាមុននឹងធ្វើឲ្យប្រជាជាតិខ្មែរក្លាយជាម្ចាស់អំណាចព្រោះកម្ពុជាមានមហារាជ4ជាប្រចាំមហារាជទី1មានប្រភពចេញពីអាណានិគមយួនដែលមានថ្ងៃកំណើតជាថ្ងៃពី ធ្ងៃ7មករា1941ជាពេលដែលយួនរៀបចំយកជ័យជំនះបានចាប់ពីឆ្នាំ1976មកដែលជាថ្ងៃកំណត់នៃរាជានិយមសេអនុនាំឲ្យកើតជាបន្តបន្ទាប់មានថ្ងៃ15មីនា1973រួចមានថ្ងៃ17មេសា1973មានថ្ងៃ28តុលា1991មានឆ្នាំ 1971នៃការកកើតរបបរាជានិយមទី2នឹងថ្ងៃ6វិច្ឆិកា2011ដែលហ៊ុនសែនបានរំលាយបក្សសង្គ្រោះចោលចាប់កាន់សាខាដាក់ពន្ធនាគារដោយចោទថាក្បត់ជាតិមហារាជទី2គឺមានប្រភពចេញពីមនោគមវិជ្ជានិងចក្រពត្តិសេដ្ឋកិច្ចចិននៅនាំឲ្យមានការបំផ្លាញព្រៃឈើរាយវប្បធម៌បំផ្លាញបរិស្ថានដែលខ្មែរបានសន្សំទុករាប់សតវត្សមកហើយហើយប្រជាជាតិខ្មែរកំពុងបាត់បង់សិទ្ធិសេរីភាពនិងបាត់បង់សិទ្ធិធ្វើនយោបាយមហារាជទី3មានសារធាតុ ជាអំណាចដាច់ការនៃអាខ្វាក់ហ៊ុនសែនគឺជាមហារាជនាំឲ្យកម្ពុជាក្លាយជារដ្ឋរស់ក្រោមអាណានិគមយួនក្រោមអំណាចដាច់ការហ៊ុនសែនបកប្រជាជនកញ្ចេះយួនហាណូយមហារាជទី4មានប្រភពចេញពីរបបរាជានិយមសក្តិភូមិដែលបានប្រសូតបសុំក្រឡុងក្បត់ជាតិសង្គ្រោះចោល ចាប់ពីថ្ងៃគេនាំគ្នាធ្វើការតស៊ូប្រឆាំងអាណានិគមយួនដែលចូលស្រុកខ្មែរថ្ងៃ7មករា1979ទីបំផុតរបបរាជានិយមនិងបក្សសង្គ្រោះចោលក៏បានក្លាយជាបក្សសង្គ្រោះឡុងក្បត់ជាតិជួយពង្រឹងរបបផ្ដាច់ការអាខ្វាក់ហ៊ុនសែននិងពង្រឹងអាណានិគមយួនពង្រឹងអំណាចចក្រពត្តិសេដ្ឋកិច្ចចិននៅកម្ពុជាមហារាជទាំង4នេះហើយដែលកំពុងស៊ីរុងសង្គមខ្មែរបច្ចុប្បន្ន ធ្វើឲ្យរបបអាចក្នុងឈ្នៀងคล้ายជារបបអយុត្តិធម៌សង្គមតាមការច្បាប់យកដីធ្លីពីប្រជាជាតិខ្មែរដោយអ្នកមានអំណាចតាមការផ្ដល់ដីសម្បត្តិសេដ្ឋកិច្ចឲ្យក្រុមមហាជាតិនិងអន្តរជាតិតាមការយកស្ថាប័នជាតិធ្វើជាឧបករណ៍បំរើជនដាច់ការហ៊ុនសែននិងបកប្រជាជនតាមការបំបត្តិឬបំបិត អង្គការសារព័ត៌មានឯករាជ្យបំបិតសេរីភាពប្រជាជាតិមើងងាយប្រជាជាតិខ្មែរដោយសត្វដេរិឆានបំបិតសេរីភាពសមាគមជាតិនិងអង្គការអន្តរជាតិបំបិតសេរីភាពវិទ្យុផ្សាយសំឡេងបិទកាសែតបិទអង្គការសារព័ត៌មានជាតិនិងអន្តរជាតិនិងជាចុងក្រោយបំបិតនិងរំលាយគណៈបកប្រឆាំងសង្គ្រោះចោលព្រោះក្នុងបរិបទជានយោបាយកម្ពុជា ជារបបអាចក្នុងឈ្នៀងបច្ចុប្បន្នអ្វីៗគឺជាទង្វើបំរើគ្រួសារថ្នាក់ដឹកនាំត្រកូលហ៊ុនបំរើបពួកនៃអ្នកកាន់អំណាចបំរើមាហ្វៀជាតិនិងអន្តរជាតិបំរើយួនអាណានិគមបំរើមនោគមវិជ្ជានិងចក្រពត្តិសេដ្ឋកិច្ចចិនទើបប្រជាជាតិខ្មែរនាំគ្នាធ្វើចំណាក់ស្រុកព្រោះបាត់បង់ដីធ្លីជំពាក់ធនាគារ គ្មានការងារធ្វើឬមានការងារធ្វើដែរតែគឺជាការងារដែលបានប្រាក់ខែតិចមិនជាប់លាប់ត្រូវថៅកែចិនបោកប្រាស់ថ្មីៗនេះរោងចក្រកាត់ដេរបានបិទទ្វារហើយថៅកែរត់ចោលកម្មករដោយមិនបានទូទាត់ប្រាក់បៀវត្សនិងប្រាក់បំណាច់គ្រប់គ្រាន់ផង ហ៊ុនសែនបែរជាធានាថានឹងធ្វើការទូទាត់សងបៀវត្សនិងប្រាក់បំណាច់ឲ្យកម្មករដែលរោងចក្រត្រូវបិទទ្វារតែ
คนแสนนั่งปุ่มเมียนรัฐเพียบกรุบกรอนนำใบถวยกาตูตรวจซองเบียวอดแต่งอ้อเนียอ้อยบานมือร้อยเพียร้อยนุไลหายเจ็บกาบังคาดทับิกาเชียดเจ็บพิเศษรัฐบาลกองต่อปลีรัฐบาลคายคมสลบเรียกแต่นิคันห้ามควัดกาปลอมโมพดมบัญชีมัดเตเนียเนีย เจ้าท้าเจ็บปะในวัดปอนำใบรุมลุมพัวรับท้าปีบาลอาควาออนแซนแต่วิ่งพระสถาบันเนี่ยเชื่อสถาบันตรอปองหรือเชื่อสถาบันอายองในจนหลักการหอนแซนปะประจิตชนแต่งแนะนอนเปียโดยภัยสิบพันซอกไอซานไกเรมิละได้ในเยกาเปียหอนแซนดังเราบอบประกาศปุ่มได้ในเยกาปัดปรับออนตรเชื่อหรือปรับประจิตเจตเต้คือเจกาดอสไรฮะโดยเจประจิตเจตทำไมหนึ่งออนตรเชื่อเชื่อมนุษย์เพลอมันดังไอมันโยกาปัดในกัมพูชีแต่งรัฐบาลแต่งรัฐเพียแต่งกองทัพแต่งรัฐบาลคือเชื่อสถาบันตรอปองพัวรับท
คือการถวายฉบับนั่งอ่านวัดฉบับคือดำใบบังกราบเนี่ยประชังให้เมียนสตองดาปีได้สำรับแต่อ่านวัดเลยกรมปะปุ๊ชนะดักน้อมได้ความเตาหงสายปะประเจจน รูปนำกรมประชาชาวกรมก็เมียนยุติกาสำหรับบำราระบบรายการหนสารปะประเจจนได้ตัวเจียกรมประชานี่ใจท้าดัดคือเจียประเทียนก็ได้ก็ไว้ตอนแต่เมียนสำนาปีอาควะหนสารเต็มดัดจริงมงเฮียนเลิกประห่อหลิกฮายลสลบปุ๊กคืออาควะได้กลมปงก็โกก็กายสักกรรมมาเพียบนิเตรอดอัยคลายเชียระบบอัดขนมเชียงกาเปียแต่กรมกรุซาปะประเจจนมาฟยาเจจนบอลเตจันยวน นี่มันตอนในเย่ปีแนะนอมเปี้ยได้ปลาปลาญาดำใบตรอปองอาควะหนสารกาเปียตรงเวอร์ไปใส่ในระบบอาขนงเฉียงปะประเจจุนให้เฮียนหาหมดเมืองเงยกาพดอลยกบอลนังดะตอนกรรมเนียนเนียปีออนตรเจ็ดเลอระบบอาควะตัวจะเกิดเทอขนงไฮพอลซ้อมรมดำใบกรานรุมลึกดาเตือนเจวิจเมียนก็ได้ปลุกปัวอาตรอปองเนี่ยนอมเปี้ยแต่งนี่คือเจมันนุปัญญาไอบาดามเชอเจระบบนังจิตจนปลายกาอาควะหนสารนี่เวียสลับลูก ปัญญาไอแต่งลายแต่งปวงดังสลับเชียมวยบ้านในเย่ปีกองกำลังเนียนเนียเหวิงเมียนกองตัวปลิ้นกอบากองเรียกอวตารกององค์กระเรกเกตังแต่สบัตทาเกกาเปียหนสารกาเปียรัฐทับปีบาหนสารตัวเชียหนสารบรรโตขนงอ่อมนายดอยมัดชูใบตุจจารัตดักกาก็ได้โดยชนะกิจกองกำลังนำใบบังกราประชิดเชิดไอ้บังกราเนี่ยประชังเจียกองกำลังขวะ กติยุทธว่าสลัดทอคว่ามันเนสิกาเชี่ยมนุนังเชี่ยประเชี่ยเจ็ดขมายดังนั้นคือการประเชี่ยนังประเชี่ยเจ็ดขมายได้เชี่ยเนี่ยรองตกรอฮอดหมกดอสับทั้งไงโปรเกตผมแมนเชี่ยมาจ้าอำนาจในการประเชี่ยเต้คืออาคว่าจนไรกาและครกครองการประเชี่ยให้เนี่ยนอมเปี้ยคือเก็บปลาปลายยากดำใบบอมมาราตรอปองอาคว่านังการเปียระบบฮอนไซน์อัดขนมเชียง กัมพูชาบัตรวิซาลเพียบบัตรก้อนเนเนโดจิกอตรอลปลัวอาควาฮอนเซนนังอาควันเวียกล่อมปงก่อโกก่อกายเอาประเจี๊ยดมาเมื่อละไว้ปุ่มเคืองจิกาปัดจิกาข้อจิกาเตรอิโซหรือขมายหายวัตุกเนสนาฮาเชียเนสโรลันสติสไรเพียบลัทธิประเจี๊ยดตะปไตเชียซับเดรชานโปรคือปะ แต่งปีเล่นปาฮิลำใบบำพรพเนจรบำพรจรมอบำพรวิชาลัยเงียนในประเจี๊ยดขมายโดยชนะประเจี๊ยดขมายไตรแต่งเนื้อบังฮางขลุนเอาอาณาในกรมยุนเอาจักรปศรษฐกิจจันเอาองค์การสหประเจี๊ยดเอาประเทศไรท่าเมียนกรมตีใบได้จากขมายสระลังเมตตาภูมิ สระลังกาเปียประจิจิตขมายเตรียมเตียเอาอันวัดนโยบายจะโกลกาใบจำนวนในป้าเดวัตกาชุกคือรมดอเมตพุมกัมปเชียรมดอประจิจิตขมายอเมนสถิสไรเพียบอาจอันวัดรัฐที่ประจิตตะไตนั่งประกลอำนาจขนงนิเตรัตอ้อยประจิจิตขมายคลายเชียมาจ้าอำนาจ แล้วขนมปาริบอดอัดขนมเชียงปัจจุบันเนี่ยนโยบายประชังก็กำปองแต่รองกรวดพองได้พวกปุ๊กเกบานตกจัดกรมเจ้าฮารอยขมิ้นสลัดทอชัดกันลักษณะวัดหมกหายปลัวอาควะฮอนแซนเวียบานหนึ่งกำปองลวงลมเต็งตักจัดเนี่ยประชังอ้อยบำร้ารีโจรวมขบจิตเจมวยปุ๊กเวีย อาควะเว็บบังคอมหรืออ่อนตองอ่อยปุ๊กเกโจรวมเจมวยปะประเจี๊ยนบัดปะได้มระบอกเกอเอาตัวตัวลอยหนึ่งโจรวมประพฤติอำเภอปกครองลอยบัดประเจี๊ยดขมาขนงระบอบอะนิเตรัสไอขนงเชียงให้นำใบนอมเครียบเบาปลาประเจี๊ยดขมาแต่งมูลบรรโตเตี้ยหนึ่งเบาปลาอันตรจิต ดับใบเมตพุ่มกัมปเชียชนะนั่งประเชียเจ็ดขมายชนะประเชียเจ็ดขมายครบฟิตีแต่ขนมสลบแต่งไกรสลบไตรแต่รวมคเนียขนมโกกลมนัดเจียกกัมปิธีได้ปัดวัดกาชุกบานสับสายปลัวผมแมนเจนนโยบายดับใบบำราบกกลหรือปะปวดนามวยเต้แต่คือเจนนโยบายบำราเมตตากัมปเชีย
ได้เมียนจงงือมหารีบุญยางเฮ้ยดำใบไทยและซาประเจี๊ยดขมายออยเมียนสกปรกเพียบเรียงกายพ้องสกปรกเพียบมันและสกาพ้องนังสกอสติสไรเพียบดำใบอาณวัตดับทิพย์ประเจี๊ยดตะไคร้เทวเจียอาวุธกระดับกระดับสติระบอกเกอเกคลายเจียมัจจะอำนาจในกัมพูชีพระสัพไงสกรรมจนซีวิลขมายครุติตีกำปองโรงครัวพระไตรบาลระบบนักการกรมรัฐสติสไรเพียบหรือไตรระบบไอขนมเชียง บัตรสกรรมมาเพียบเจ้าแต่มาดองโดยเชียบัมบัตรองกาสังคมสิวิลเชียดองกาอันตรเชียดองกาซาลปอดเมียนเชียดอันตรเชียดบัตรวัดชิวไอกระเรียบัตรสหชีพกรรมกอเกษตรกอบัมบัตรสไรเพียบอาชีวกออังกาซาลปอดเมียนนังวัดชุบสายสำเร็งในขนมสลบนังกลายสลบกำปองรองครัวขนมกาบัตรสถานีหรือบรรจบสกรรมมาเพียบ ปรัฐบาลเจ้าท่ากรมแต่งนี้บัญชิงปอดเมียนมันปัดปลัวคือเจ็บปอดเมียนได้เร่งสลายสำหรับชีวิตสเทระเพียบในรัฐบาลเจ็บปอดเมียนนอมอ่อยคอยประโยชน์ในระบบรายการส่วนนอมอ่อยคนแสนบัดบองอำนาจโดยชนะรัฐอำนาจรายการก็บ้านสำหรับจัดบัดเจ้าองค์การซาลปอดเมียนดาวเล็กกรุบแบบยางโดยเจ็บบัดเชียดจุ่มแปะปนดาหรือสายปอดเมียนมันปัดบอร์ฮา กรุณาไปสำหรับนโยบายชนะปัจจัยเจ็บผลสารหนึ่งปัจจัยจนสำหรับกายปลายทวดวิสาวตนกรรมรับทัศน์ธรรมนุนแต่มวยปปริพเนจหนึ่งทวดฉบับไม่ได้ปีกาบอชนาวได้ปีกันนะปะปีฉบับโปรโมตอนปีฉบับสมาคมหนึ่งองค์การเนียนเนียละโยงตามปฏิกาหนึ่งมหาพยนตรายเนียนเนียจับปีชนะไม่ปอนตรำบุญรอยสายสับมวยหมกดอลปัจจุบันปัจจุบันกาชุก เมียนกลดาวนังตัวสนาวิสัยชอเลอกาบำรามเมตพุมกัมปเชียนนังประจีเจตขมายตีมวยนำใบรมดอกกัมปเชียนตีปีรมดอกประจีเจตขมายตีใบบังการนังปุงรังระบบนิเตรัตโยงตามนันเนียการในอันตรเชียดและดำเรอออยเมียนกาจ่อยเชยโรเวียงปะ ขบัดเชียดนังปะสมกระลมขบัดเชียดเชื่อรวมปะวัดกาชุปมตกจัดเลยหงสารปะประเจี๊ยดจนขบัดเจ็ดปัจจุบันเชื่อระบบรายการนังปะสังครัวเจ้าในการสาขาสามหลังซีเจ็บปะสมกระลมขบัดเจ็ดนูไล่โปรแกรมปะเจี๊ยนังประเจี๊ยดขมายจะแนะรองครัวเชียงกันละสะตะวัดมหาอิทิมวยจับปิดไงดับปรำเปิลเมษาไม่ปอนปรำบุญรอยเจ็ดสับปรำได้ขมายบานสลับเชียงใบเลียนเนี่ยที่ปีจับปิดไงปรำ เมกรามวยปอนประมวลรัชสัมบูรณ์ได้ขมายสลับขนมพฤติกาก่อพรำหายกัมปเชียบัดบองไอกระเรียดหนึ่งปรนักเพ็ดตะไดเตอออยวนฮานอยเมียนกาบัดบองก่อตรอเจดามที่ใบจับปิทไงพรำประมวยกะกระดามวยปอนประมวลรายการสับพรำเปิลรุ่นแซนเทวรับประหารมเลปะประชังหรือปะไดกูเนียนเนี้ยดำใบกันอำนาจดาวกระลาประเตชิเซเลตได้ที่บนจับปิทไง ดับประมวยวิชาปีปอนดับประเปอร์ทำไมนี่ปะปล่อยเชียชนบานรมเลยปะสังกุศลเจ้าเจงปิดเตสเพียบนโยบายขมายคือดำไปเวิลด์เตอร์โรคระบบปัจจัยไอกับปะกรมนี้โดยมนชนะไม่ปอนประมวลรายการสบายได้อันตรเจตเกบันตะแตงเกจปรมเปลียงปารีมาไปใบตุลาไม่ปอนประมวลรายการสมวยนำไปไอกัมปเชียอนุวัตรลัทธิประเจตทัพไตให้ในรัศกาเปียไอกระเรียกปียวนฮานอย เชื่อรวมปฏิบัติการชุกสังคมตกจัดตื่นเลือองค์การสหประชาชาติสังคมเลือโลกสไรเมียนสหรัฐอเมริกาเอโรปออสเตรเลียแคนาดาตกจัดเลือประเทศสายสปรัมแดดบานโจฮาร์เทลิคาเลือสิกเลนการวมสไดปีสถิตมนุษย์นังสถิตโยบายระบบกรมประชาสถิตมนุษย์ในองค์การสหประชาชาติญี่ปุ่นได้ปมบานโจฮาร์เทลิคาจมวยเกตเต้แต่บานปลดปลามเธอสำนักดับใบ คนแสนจอจ่าจะมวยปะประชังโชว์เลือกกันปรำเพรียงปารีมาไปใบตุลาไม่ปลอมปรำบุรุษกายสมุยนี่คือเจมูลฐานครึในปฏิวัติการชุกยกทัวเจดำนอสไร
ไม่ทำไมสอบตามสำนักในสกเดชลังการวมในกรมประชาสัมพันธ์มนุษย์บำราการปิจิตรขมายนำใบสวายเราดำนอสไลทำไมสอบตามสำนักในสกเดชลังการวมในกรมประชาสัมพันธ์มนุษย์บำราการปิจิตรขมายปมบำราบกกลหรือบำราระบบหลักการหรือระบบเรียกเจียนยิ้มได้บานนอมมกในจงงือมหาริบุญยางได้ปานวัดกาชุกบานปิดปัวระเนียคางเลือดำใบกลมอ้อยจันทร์ก้อนอบายยวนนั่งก้อนอบายหุ่นแสนปะประชาชนนั่งกรมสักเดชภูมิความเตาเรียกเจียนยิ้มติปิ ปัจจุบันการชุบอมเปลี่ยนเนื้อเอาครอมขมายหรือบกกลเนื้อเนื้อเจียมวยปะประเจี๊ยนหยุ่มได้บานนอมมกในจงงือมหาริบุญยางได้ปัจจุบันการชุบบานปิดปัวเนื้อคางเลือดำใบกลมอ้อยจันทร์ก้อนอบายยวนนังก้อนอบายหุ่นแสนปะประเจี๊ยนนังกรมสักเดชภูมิความเตาเรียกเจียมยิ้มติปิปัจจุบันการชุบอมเปลี่ยนเนื้อเอาครอมขมายหรือบกกลเนื้อเนื้อเจียมวยปะประเจี๊ยนหุ่นแสนกันเจียยวนนังเจียมวยปะสังกรูเจ้าได้ส่งกลุ่มก็บอกเจี๊ยเจียมวยหุ่นแสนชัดกันล่าสัตว์ว
ក្នុងមនោគមវិជ្ជាសាធារណរដ្ឋចាប់តាំងពីសម័យលន់នល់ថ្ងៃ15មីនាមួយពាន់ប្រាំបួនរយចិតសិបមកជាកំឡាំងទីបីដើម្បីជួយជំរុញឱ្យមានការអនុវត្តយករដ្ឋធម្មនុញ្ញថ្មីមួយដោយប្រជាមតិនៃប្រជាជាតិខ្មែរបដិវត្តការឈូកនិងពិចារណាលើគ្រប់មធ្យោបាយដែលក្រុមទីបីជាខ្មែរស្នេហាជាតិស្នេហាសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យ យកមកប្រើប្រាស់ដើម្បីទទួលបានជាដាច់ខាតនៅឯករាជ្យបូរណភាពទឹកដីដើម្បីកម្ពុជានិងប្រជាជាតិខ្មែរទទួលបានសិទ្ធិសេរីភាពអនុវត្តលទ្ធិប្រជាធិបតេយ្យជាមនុស្សជាតិជម្រាបលៀបបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការជុំទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ ជនដែលមានមនសិការចំពោះជាតិរមែងតែងកិត្តប្រយោជន៍ជាតិធម្មជាតិនិងបរិស្ថានរបស់ជាតិគេព្រោះគេយល់ថាជីវិតមនុស្សលោកមិនអាចរស់នៅតែឆ្ងាយពីធម្មជាតិបានឡើយធម្មជាតិមានទឹកដីព្រៃប្រសាឡាតាបូគិរីបុព្វតាដែលជាជំរកដ៏ស្ដុកស្ដម្ភនៃបាសាបាសីមរគីមរគាសមុទ្រទន្លេស្ទឹងបឹងបួជ្រោះជ្រលងអូមច្ឆាជាដើមធម្មជាតិនេះហើយ ได้ปล้นในสกเรียรีนั่งเฝ้าเอาชีวิตรุ่นในมีนเพียบมโนรมสุขเซมชามเจตีบังพดมนุษย์โลกใกล้การตึกดำใบบังเป็นสกเรียสิริคลีนใกล้การช่อดำใบดอกดำหอมใกล้การตึกเคลียงดำใบทุ่ยใส่จำกาดดำนำดำดำปันตายร้อยดำรายการแตงนี้ใกล้ปุ๊บอันเดรไทยหรือมีละเงอวงเวกีด เมียนสหเจียนรวมเพียโจสักเทียบันลำเพลงอันตรายเกียรติบัดเพลงประเชียโปรดกบัดเกียรติกบัดมาเตะประเชียโปรดเอากบ้าเอายวนเกินจนสี่อย่างอามากรบปุ๊บเอากระติกวนบัดดาวไอ้ปุ๊บเจ้าเชียนเปลี่ยนตะไลสำลักบังบัดปุ๊บสหเจียนขมายกับบังเพลงบังคลายไปเฉยเฝ้าเอากรุบตีไปคลายใจเจียเบียระเฮาทาม ตามประเทศเกียรตินังชีวิตกูดขมายแต่อนาคตเวทเนียงาบาเยิ้งเชียขมายจากออกเหนียมันปรงงึบบักเบาประชังจมตัวตู้เตียงปิดถูกโลกเตนุหายในแต่มองเหนียได้อารมณ์จำอดสำลักฉนาดบรรโตตามกาบอกพระรบกวนกบฏจีตกรองการเกียรติสงกัดจิตจวนรบยวนนังจันยังนี่เงือบลางบอกโอนคลาหาลังประดักงาดำใบกาปีสมบัติเกียรติยืง